สิบนิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธา นาบุญพุทธศาสนิกชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และ 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือสิบนิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับฟัง ฮับชม ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรม วัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกรูปทุกท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเอาธรรมะ สาระธรรม กำสอนแบบปื๊นบ้านล้านนา ฮักษากำอู้ กำจ๋า กำเตสน์แบบเมืองๆ แบบกำเมืองล้านนา มาอู้มาจ๋ามาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น ปะกั๋นวันนี้อากาศเย็นสบาย หลายตี้ก็คงจะมีพระพิรุณ มีฟ้ามีฝนตก แล้วก็ตางกรมอุตุเปิ้นก็พยากรณ์ในช่วงนี้ ลมฟ้าลมฝน ก็จะตก หรือว่าอาจจะมีฟ้ามีฝนตก บางตี้ก็อาจจะมีลมพายุ ก็ด้วยความเป๋นห่วงเน่อ ดูแลสถานตี้บ้านจองหอเฮือน หากแม่นว่าตี้ไหนมันบ่ค่อยแข็งแรง ก็ซ่อมแซมแป๋งกั๋นเหียเน่อ ต้นไม้ต้นตอกใก้บ้านใก้จองใก้วัดใก้วาใก้เสนาสนะ มีเวลาก็จ้วยกั๋นตัด จ้วยกั๋นริกั๋นฮอน ตกแต่งเปื้อบ่หื้อมันอันตราย อย่างเมื่ออาทิตย์ก่อนตี้ผ่านมา ทราบข่าวตางหางดงก็ตี้วัดถวาย ก็มีต้นไม้โค่นใส่หอพระไตรปิฎกก็ได้รับความเสียหาย เพราะนั้นก็โดยความเป๋นห่วงครูบาอาจ๋ารย์ ตลอดจ๋นป้อออกแม่ออกศรัทธาเนาะ เวลาเป๋นฟ้าเป๋นฝน ก็พยายามหลบฟ้าหลบฝน อยู่ในตี้ปลอดภัย ต๋ามตี้เปิ้นบอกจะไปอยู่ ต๋ามตี้ต้นไม้ใหญ่ไม้หลวงนี่หื้อหลบไปไก๋ๆ จะไปเข้าไปอยู่เนาะ เพราะว่าอันตราย หรือต๋ามป้ายโฆษณา ป้ายใหญ่ป้ายหลวง หมู่นี้หื้อหลบ อยู่ในตี้อันปลอดภัย แล้วก็ป้ออุ๊ยแม่หม่อนนี่ จ้างเป๋นห่วงนั่นห่วงนี้ เวลาเป๋นฝนเป๋นลม อันนั้นมาปัดปิวไปเนี่ย จ้างล่นไปเก็บไปเนี่ยนะ จะไปนี่เนาะ อันตราย บ่ต้องไปห่วงหยังมัน ขอเอาตั๋วหื้อปลอดภัยไว้ก่อน ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ กราบขอบพระคุณผู้อำนวยการทุกสถานี ช่างเทคนิคทุกรูปทุกท่าน ตลอดจ๋นขอบคุณญาติธรรมทุกท่านตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ติดต๋าม ฮับชม ฮับฟัง ตลอดจ๋นโทรศัพท์เข้ามาร่วมรายก๋านตวย อันนี้เปิ้นฮ้องว่ายาใจ๋หรือกำลังใจ๋ บ่ว่าใผเวลาจัดอะหยัง แม้แต่อย่างนักร้องกาจ้างซอ นักแสดงนี่ ถ้าบ่มีคนผ่อ บ่มีคนชม ก๋ำลังใจ๋ก็บ่มี ผู้ดำเนินรายก๋านตางสถานีวิทยุก็เช่นเดียวกั๋น เอฟซีหลวงหลายก็ม่วน ทำหื้อมีก๋ำลังใจ๋ ตางบ้านตางจองก็เหมือนกั๋นเนาะ ขอบคุณอี่ป้ออี่แม่ตี้เปิดวิทยุฮับฟัง บ่ว่าจะเป๋นคลื่นวัดฝายหิน บ่ว่าจะเป๋นคลื่น 96 คอยหื้อก๋ำลังใจ๋กั๋นมาโดยตลอด ขอบคุณตวย ก่อนตี้จะได้อู้เอ่ยอู้จ๋า และนำข่าวสารมาแจ้งอู้เอ่ยกับป้อออกแม่ออกศรัทธา ก็ฟัง หรือว่าเข้าสู่หัวใจ๋รายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋นก่อน แล้วต๊ายรายก๋านมีเวลาสักเล็กน้อย ตุ๊ลุงก็จะได้อู้เอ่ยตั๊กตายกับเอฟซีตางหน้าจอเฟซบุ๊กไลฟ์ ตลอดจ๋นตางบ้านตางจองเป๋นลำดับไป เกล้ากระผมอาตมาภาพตุ๊ลุงได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางปัพพตาราเลี้ยงแม่ นำมาเตสน์เตสนาหื้อต้านได้ฮับฟัง ผ่านไปแล้วนึ่งผูก แบ่งเป๋นสองต๋อน ต๋อนตี้นึ่งและต๋อนตี้สอง จบปริปุณณังไป วันนี้มาฟังกั๋นต่อในผูกตี้สอง ต๋อนตี้นึ่ง เรื่องราวในต๋อนก่อนนั้น ก็หลังจากตี้ตุ๊กตะสองผัวเมียได้นำเอาแมวไปปล่อย ซึ่งแมวตั๋วนี้ก็คงจะเป๋นแมวโพธิสัตว์ เป๋นแมวตี้บ่เหมือนแมวทั่วไป มันเป๋นจาใดตุ๊ลุง มันเหมือนเปิ้น แมวตั๋วนี้บ่กิ๋นจิ๊น บ่กิ๋นป๋า แมวตั๋วนี้กิ๋นผักกิ๋นไม้ แมวตั๋วนี้เป๋นแมวตี้มีศีลมีธรรม โดยเฉพาะศีลห้า เป๋นไปได้จาใดตุ๊ลุง แมวจะว่าถือศีล เป๋นไปได้ เพราะมันอาจจะเป๋นจาติสุดท้ายของเปิ้น เพราะอย่างตี้ในธรรมเปิ้นบอก ทุกสรรพสิ่งสรรพสัตว์เป๋นไปต๋ามกรรม ใจ๊กรรมใจ๊เวรของเปิ้น แมวตั๋วนี้ก็เช่นเดียวกั๋น คงจะใจ๊กรรมใจ๊เวรเปิ้นจะหมดละ จาตินี้คงจะเป๋นจาติสุดท้าย เปิ้นก็ถือศีลถือธรรม ต๋อนนี้ก็เปิ้นเอาไปป่อย ก็จะต้องไปใจ๊จีวิตในป่า ท่ามกลางสัตว์ใหญ่ แต่โดยบุญบารมี เตปาอาฮักษ์ก็ปกปักฮักษา บ่มีสัตว์ใหญ่ใดๆ มาราวีเปิ้น อยู่กั๋นต๋ามของใผของมัน เรื่องราวของนางปัพพตาราเลี้ยงแม่จะเป๋นจาใด จะเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟัง หรือ มีกิจภารกิจใดๆ ก็ทำกั๋นไปเน่อ ทำกั๋นไป บางพ่องจะทำก๋านทำงานก็ทำไปตวย ฟังไปตวยก็ได้ ฟังแล้วก็เก็บแกะกรไก เอาสาระแก่นสาร น้อมนำไปพิจารณาและใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ หื้อตานหนุนบ่ขาด มาสันนิบาตโรงธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ส่วนแมวขาวใสนั้นใส่กั๋นปะใส่ยังธรรม แก้วงามเลิศแล้วนำนา ก็ไกลกราบ่จ๊ารีบบ่ายหน้าไปสู่ในตี้อยู่ถ้ำหลวง แล้วบำเพ็งสร้างบารมีศีลบ่หนีห้าแปด ได้กดแขวดฮักษา สัตว์ดงหนากล้าหยาบบ่กั๋นกาบเบียนขวี ย้อนบุญมีจ้วยกำ จึงล่วงล้ำอันตราย พระมุนีนายตี้ไหว้เตสนาไว้เป๋นคาถาว่า สีลังโลเก อนุตตรัง ดังนี้แล้วกล่าวจี้เป๋นหมาย ว่าคนญิงจายโลกหล้า มีศีลห้ากับต๋น เป๋นมงคลเลิศแล้ว ปาหื้อแคล้วตางผ่าน สุขสำราญค่ำเจ๊า บ่โศกเศร้าหมองขี ก็มีหั้นแลนา ตามัตถังปะกาเสนโต สัตถา อะหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถอยบทหลัง อัฏฐะยังไปแจ้ง พระจึงแสดงเตสนา ว่า เมตโต เตโว กัญญาโณ นุนาสกะ จุติโต มนุสโส ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนว่าแมวคำคานน้อยนาฏ ศีลบ่ขาดฮักษา ดังนี้มาจะใจ๋ โดยเตจะศีลตี้แมวได้กระตำ อันว่าหินปัณฑุกัมพลศิลาอาสน์ แห่งเต๊าธิราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนดีหลี ดังสำลีฝ้ายใหม่ อันยิ่งได้ปันหน ก็บันดลกระด้างหอน แข็งค้างเสมอ เหมือนดั่งหินเต๊าขุนอินทร์ ฮู้เหตุก็แจ้งเจตขีญา จึงขวาดต๋าเล็งดู ต๋ามจุมปูละแหล่งลา พับปื้นใต้ฟ้าปัทวี หันแมวอันขาวดี สะอาดศีลบ่ขาดฮักษา ในดงนาป่าไม้ ตุ๊กข์ยากไร้หมองขี เจ้าบุญมี ฮู้แล้วจึงกราดแกล้วบ่จ๊า ไปหานางนอดลาเตวดาอันมีวาสา ตี้จักดาขาดว่า เจ้าจุ่งหยาดลงสู่ในตี้อยู่มนุษย์สา นางเตวดาตังสองฮู้กำของอินตา ก็ยอมือสาก้มกล่าวจาต้านเล่านานา คุณอินตาฮู้แล้วใจ๋ผ่องแผ้วยินดี รีบลาหนีคืนสู่ในตี้อยู่แห่งต๋น คือเวไชยนต์ผาสาทก็มีหั้นแลนา ตัสมิง ขะเน ในขณะนั้นไส้ นางนาถาเตวดาก็ไกล่กล้าละพราก จุติจากเมืองบน เอาปฏิสนธิก๋ำเนิดแห่งแมวผู้ผะเสริฐขาวใส อยู่ตี้ในถ้ำแก้วงามเลิศแล้วปัปพตา อันมันทะลงกับผาต้องใหญ่ จวบรอดไขว้เดือนเกิด มันฮ้องเดือดไปมา ก็ผาสูตรบุตรหน่อเนา ได้สองลูกเต้าเป๋นหญิง รูปเป่าเปล่งสง่ากระเบ็ดนา มีสีชม รูปชมสีสะอาดดีสะอาด บ่มีสังปาดติดต๋น แมวต๋ามนยอดสอยก็ฮักลูกน้อยสายต๋า โดยอันหาลูกใหม่มีบ่ไร้ หัวมันหื้อลูกกิ๋นกั๋นต่างเข้า นางหน่อเนาตังสองก็เล่นป่องเยาะหยอกอยู่เข้าออกไปมา ตุ๊กเวลาค่ำเจ๊า กะอันสองหน่อเนาน้อยนาฏได้กลับจาติเตวดาแล้ว ลงมาก่อเกิดเอาก๋ำเนิดเป๋นคน มีแมวต๋ามนเป๋นแม่บ่เมินแก่นำนา ก็มีวัยยา มีวัยยาขึ้นใหญ่ เจ็บป่วยไข้พยาธิบ่มาปาด สันดานสุขสำราญจื้นจ้อย บ่ต่ำก้อยมองขี วันเดือนปี๋ปันจอดต่อเต้ารอด 7 วสา ฮู้เจียรจากล่าวถ้อย โดยกำจื้นจ้อยวอนใหญ่ ฮู้จักไปตักน้ำ มีมากล้ำ มีมากล้ำอาหารในดงดาน ในดงดานป่าไม้ หามาไว้หื้อแม่จ้วยเผื่อแผ่ปัดวี ลิหินยุงมีมากไกล จ้วยกั๋นไล่หนีไกล ได้สุขใจ๋ค่ำเจ๊า หายโศกเศร้าหมองผ่าน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนาผู้เป๋นแม่ จึงเรียกจื้อแต่ลูกเต้า คนเป๋นเก๊าหัวตี๋ จื้อว่ากุมารีจิตรา เหตุธรรมนั้นนางามอาจ หินผาลาดดังแก้ว งามเลิศแล้วนำนา เป๋นนามาจื้อซอย ส่วนลูกน้อย สายต๋าแม่เรียกหาบ่ขาด ว่านางน้อยนาฏประภัสสานารี เหตุผามีหลืบจั้น ดอยเกิดคันจุปาย ต้นไม้ใหญ่โจดถี่ ออกดอกกลี้สุดปี๋ กลิ่นหอมมีหลายแหล่ แมวผู้แม่นั้นเดาฮักลูกเต้าตังสอง ยามได้ของได้มา แม่ก็มาเรียกหา จะใจ๋มาอยู่ไกลตั๋วตน สองต๋ามนลูกไท้ กั๋นอายุได้ 16 ปี๋ โฉมนางดีเลิศแล้ว งามผ่องแผ้วโสภา บ่มีใผมาเปียบได้เต้า เว้นไว้เตวดาอยู่บนวิหารฟากฟ้า ลงสู่นาปัฐวีก็มีหั้นแลนา โจทนาแม่นว่ามีผู้มาจะถามเป๋นกำงามตี้ถ้อยว่าสองหนุ่มน้อยบุญนา เป๋นเตวดาต๋นเลิศลงมาเกิดลุ่มไต เอาแม่ไว้เป๋นเดรัจฉาน อยู่ดงดานป่าไม้ตุ๊กข์ยากไร้อนาถา สันใดจะบ่ไปเกิดเอาก๋ำเนิดมนุษย์สานั้นจา ควรใค่จะกล่าวแก้หื้อแจ้งแน่ต๋ามธรรม คือสององค์คำน้อยนาฏเป๋นเจื้อจ้าดเตวดา ได้ฮักษาศีลบ่ขาดกั๋นจักหยาด ลงมาในตี้อยู่เมืองคน ก็เอาปฏิสนธิก๋ำเนิดผู้ผาเสริฐมีศีล เป๋นอาจิณข้าเจ้า เถิงแม่เจ้าเป๋นสัตว์เดรัจฉาน อันยังสุขบรรเดือแล กว่าจักมีแม่เป๋นมนุษย์สา ใจ๋ปะ ใจ๋ผานหยาบจ๊า บ่มีศีลห้ากับต๋น หลงมาหลงมัวเมาตางบาป อันกระหยาบมัวดำ บ่กลัวกรรมจะถอย ติดจ่องหอยไปลุน บ่ฮู้กุณฮู้โต้ษ ใจ๋เหี้ยมโหดนำนา อันจักปาไปสู่ในตี้อยู่อเวจี หลายปันปี๋เป๋นเขต เป๋นตุ๊กขเวทเวทนา สัพเพสัตตาตังหลาย อันเวียนต๋ายเวียนเกิด ผู้ผาเสริฐเป๋นดี ศีลบ่หนีแปดห้า อันจักว่ายน้ำมาเกิด เอาก๋ำเนิดเป๋นคน เอาปฏิสนธินั้นไส้ ก็เลือกแม่ได้ดีๆ ก็เลือกแม่ไว้ตี้ดี คือผู้ตี้ดี คือผู้ดีมีศีลสะอาด ดังแมวประหลาดขาวใสนั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย มีหลวงหลายโลกลา จุ่มมีศีลห้า ว่าศีลห้าเจียงคัน สมาทานอย่าขาด อย่าประมาทลาสา ศีลห้านี้นา เป๋นเก๊านักปราชญ์เจ้าไขจา ว่าคนโลกามวลหมู่ มีศีลอยู่กับต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดเจยบาน จักกิ๋นตานก็ดี อย่าละหนีพรากหน้า จากศีลห้าดวงใส แม้นต๋ายไปละพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเมืองฟ้า ย้อนว่ามีศีลห้าส่งยู้ หื้อได้อยู่สวัสดีก็มีหั้นแลนา ติ นี้จักวรรณนา จะรอดเถิงยังยอดนายพราน มีสถานบ้านจองอยู่แห่งห้องปายนอก จันทร์ขอกสีมาแห่งเมืองราชกหนคร ได้เดินจรออกป่าเปื้อสอดล่ากวางฟานในดงดันป่าไม้ไปหนไต้จอยวอย เตียวตางดอยห้อมห้วยเหว หลิ่งจ้วยผาจันได้ 7 วันบ่เศษก็ล่วงเข้าเขตดงนา ตะตาและมีเมื่อใดดังอันตะตาในกาละนั้นไส้ เตปะทาอินตาเสด็จมาสู่ห้อง คงเขตต้องไพรสนเนรมิตตนก๋ายเกิดเป๋นกวางเลิศงามต๋า แล้วพดมาบ่จาตัดส่องหน้านายพราน พรานดงดันเล็งหันกวางดงตันตั๋วใหญ่ก็ลุ่นไล่ตวยไป กวางเร็วไวไปก่อน ลัดเข้าบ่อนจอมดอย ก็รีบต๋ามฮอยไปปัน มอกเล็งหันไปหลัง ก็ฟ้าวฟั่งเร็วไว กั๋นเข้าไปอยู่ใก้กวางก็ไวแล่นหนีจับลางตี้นั้นไส้ กวางอยู่ใก้กับมือ จักกระถือตื้อกำแหงอันเอา ยับเอากวางหื้อได้ กวางป่าไม้ไวแว่นรีบเร็วแล่นผายพาน พรานดงตันห้าวหาดเหงื่อย้อยหยาดมายามยำยา ไล่กวางมาบ่โหดได้หลายโยชน์กั๋นนา ละดงนาเถื่อนทองโพดสู่ห้องดงตัน โพดสู่ห้องดงตันก็มีหั้นแลนา ส่วนพรานดงนาป่ากว้างอันไล่กว้างไปสู่ยังตี้อยู่จอมดอย ก็หันฮอยตี๋นใหม่มันเตียวไต่หายหนี พรานดงรีป่าไม้รีบเซาะไซ้หลายหน เยียะผัดมนลืมเล่าผ่อตี้เก่าหลายตี้บ่หันมี ฮอยกว้างมีแต่ตางเป๋นจ้องไปสู่ป่องคูหา จิ่งไกลกรา จิ่งไกลกราไต่เต้าจากตี้เก่าผายพัน ก็เล็งหันยังปี้น้องอยู่แห่งห้องปายใน จิ่งเร็วไวลับลี้เข้าซ่อนตี้เงื้อมผาก้อยสัตตา เล็งผ่อยังสองเจ้าหน่อนารี ลักษณะดีใจ้จาดังนางฟ้าเตวดา สันใดจานั้นเล่ามาอยู่ในป่าเซาดงตัน หรือยักษ์กุมภัณฑ์ใจ๋หยาบไขว้กั๋นกาบต๋นกู เข้ามาจู๋จิ้มไก่ หากเป๋นเตปะไท้อินตา เตวดามวลหมู่ฮักษาอยู่ป่ากว้าง กูบ่ลางจักหัน อัศจรรย์บ่น้อย กึ๊ดข้าค้อยไปมา สองนางนี้นาน้อยนาฏ เตี้ยงเป๋นเจื้อจ้าดขกุล ผู้มีบุญแน่มันหรือบ่อั้นสองนาง หลงดงขวางป่าไม้ ปิ๊กออกบ่ได้ตางเก่า อยู่ป่าเศร้าดงไพร จักเป๋นสันใดนั้นไส้ ควรไปไหว้ทูลสา ใค่ขีญาบอกกล่าวหื้อต้านเต๊าปุรี ได้ฮู้ดีเรื่องถ้อย อันเต๊ายอดซอยเล่าราม ยังบ่มีจาญาแนบข้าง ฮ่วมเจ้าจ๊างเสวยศรี รางวัลดีหลายแล เตี้ยงจักแผ่มหา พรานดงหนากึ๊ดแล้วใจ๋ผ่องแผ้วยินดี จึงรีบหนีบ่จารีบใบหน้าผายพลัน ลัดดงตันซื่อหน้า บ่แว่กว่าปายใด ไต่ดงไพรป่าเศร้า ต๋ามตางเก่าคืนสู่ ยังตี้อยู่ธานีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางปะปะตาลาเลี้ยงแม่ผูกตี้สอง ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ นางปะปะตาลาเลี้ยงแม่ ลำดับลำดามาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ซึ่งในพระธรรมเตสนาหรือว่าเรื่องราวในต๋อนนี้ หลังจากตี้ตุ๊กตะสองผัวเมีย ได้นำปาเอาแมวตี้ได้เลี้ยงดูมา แต่ว่าแมวตั๋วนี้เป๋นแมวตี้มีศีลมีธรรม บ่กิ๋นป๋า บ่กิ๋นจ๊ะ บ่กิ๋นจิ๊น กิ๋นแต่ผัก กิ๋นแต่หน่วยไม้ เวลาสองตุ๊กตะเอาป๋ามาขังไว้ แมวตั๋วนี้ก็ไปเปิด แล้วก็กาบเอาป๋า เอาปู เอาหยังตี้เปิ้นเก็บมาขังไว้ทำอาหาร เอาไปปล่อยหื้อหมด ตึงสอง ผกกวยผ่อกวยก็ฮู้ว่า โอ้ แมวเป๋นแมวตี้มีศีลมีธรรมลูก คันเฮาจะเลี้ยงไว้ แล้วไปบุบไปตี๋ก็จะเป๋นบาป ก็เอาไปปล่อย และต๋อนนี้หลังจากตี้ปล่อยแล้ว สถานตี้ตี้ไปปล่อยก็สัปปายะ คือมีถ้ำ มีตี้อยู่เป๋นหลืบเป๋นจั๊นดี ประกอบกับมีเตวบุตรเตวดาเจ้า ก็ติดต๋ามผ่อกวยฮักษา บ่หื้อสัตว์ใหญ่มาราวีเปิ้น แล้วก็โดยบุญบารมีตี้แมวตั๋วนี้บำเพ็ญศีลบำเพ็ญธรรมมา ฮ้อนเถิงตี้นั่งของพระอินทร์ก็มาแข็งกระด้าง ปกติตี้นั่งพระอินทร์นี่จะอ่อนจะนิ่มจะนุ่ม แต่วันนี้มันหยังมากระด้างเกิกเดิก แข็งเกิกเดิก ก็เลยส่องลงล่ะ ส่องทิพเนตรลงดู ฮู้ว่า โอ้ ผู้มีบุญได้ฮับความตุ๊กข์ลูก มีใผผ่อใผกอย พระอินทร์ก็เลยไปบนสรวงสวรรค์ ไปเจิญเตวดาตี้จะหมดบุญจากสรวงสวรรค์จั๊นฟ้า ตี้จะลงมาจุติมาเกิด ก็เลยเจิญเตวดาสองต๋น ได้จุติลงมาสู่ปฏิสนธิเป๋นลูก หรือว่ามาอยู่ในต๊องของแมวขาวใสตั๋วนี้ แล้วก็อยู่ในต๊องครบถ้วนตี้จะเกิด แมวก็เกิดออกมา เกิดมาซ้ำเป๋นคนน่ะ ตึงสอง ถึงแม้จะเป๋นเดรัจฉานหรือเป๋นหยังก็ต๋าม แมวก็หาเลี้ยงต๋ามสัญชาตญาณของเปิ้น จ๋นตึงสอง เตวดาตี้มาจุติเป๋นลูกแมว ใหญ่หน้ากล้าบานขึ้นมา ก็ด้วยก๋านดูแลแม่แมว เซาะว่าหาหยังหื้อกิ๋น แม่แมวก็บ่ละ เปิ้นก็เซาะกิ๋นของเปิ้นต๋ามประสาของเปิ้น ทีนี้ก็พระอินทร์เจ้าฟ้า ก็ใค่หื้อตึงสองกับแม่แมว ได้ประสบความสุขสำราญ ก็เลยลงมาเนรมิต เมื่อนึ่งมีพรานป่าคนนึ่ง จะไปเซาะล่ากวางฟานต๋ามหน้าตี้ต๋ามอาชีพของพราน พระอินทร์ก็ใค่หื้อพรานตั๋วเนี้ยไปปบไปปะ ใส่ตึงสองกุมารีและก็แม่แมว ก็เลยแถลงเปตเป๋นกวางคำ เต้นๆ ยนๆ เยาะๆ หยอกๆ หน้าพราน พรานหันก็ไล่จับไล่ยับกวางตั๋วนี้ พระอินทร์ในร่างกวางก็หยอกเยาะ หยอกหยอกเยาะๆ เปื้อหื้อพรานไปเถิงปู๊นเวยๆ บางเตื้อก็จุก พรานก็ปอจะก๋ำหางได้ละ โล่นต่อ จ๋นกระทั่งไปหายตี้หน้าถ้ำตี้ตึงสองอยู่ ตึงปัพพัตตาราน่ะ ไปอยู่ตางปู๊นแล้วก็ พอไปเถิงก็ไปหันใส่สองกุมารีนี่ ก่ำลังอยู่ในถ้ำ พรานก็แปลกใจ๋ว่า เอ๊ะ ในป่าเขาลำเนาไพรลึกอย่างอี้ ใผจะมาอยู่อย่างนี้ หลงป่ามากะ กาว่าจะเป๋นนางยักษ์ เป๋นทิพยธรหมอนหมิ่นมาแถลงเปต เป๋นคนเปื้อจะจับจะยับกิ๋นกะ ก็เลยไปมอบผ่อใก้ๆ แอบส่องดู หรือว่าไปมอบส่องผ่อพฤติกรรมต่างๆ เอ๊ะ ถ้าจะบ่ใจ้ยักษ์บ่ใจ้หยังกานี่ ถ้าจะเป๋นผู้มีบุญแล้วก็งามประดุจจะดังเทพอัปสร ก็เลยพรานนี่ก็เลยมานึกเถิงว่า โอ้ เจ้าฟ้ามหากษัตริย์ ผู้ปกครองบ้านเฮา พระองค์ต้านก็ยังเป๋นโสดอยู่ ยังบ่มีมเหสีแนบข้างเตื้อ เฮาควรตี้จะเอาข่าวสารนี้ไปกราบทูลพระองค์ เปื้อตี้พระองค์จะได้ส่งเหล่าเสนาอำมาตย์มาผ่อมากอย หากพระองค์ต้านเปิงใจ๋เอาไปเป๋นมเหสี เฮาก็คงจะได้รับรางวัลพระราชทานมา ต๋อนนี้พรานก่ำลังจะนำเรื่องนี้ไปกราบทูลเจ้าฟ้ามหากษัตริย์ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟัง นางปัพพตาราเลี้ยงแม่ในต๋อนต่อไป ผูกนี้ ต๋อนนี้ก็ขอปลงวางอวสานจบลงไว้เต้าอี้ก่อนเนาะ วันต่อไปก็ฟังกั๋นต่อเน่อ ค้างแถมหลายผูกอยู่ ก่ำลังมาเถิงกัณฑ์ตี้สอง หรือผูกตี้สอง ต๋อนตี้นึ่ง โดยเวลาเฮามีน้อย ก็เดี๋ยวก็จะได้ตั๊กตายปบปะปี้น้องญาติโยมศรัทธาในใต้รายก๋าน ฉะนั้นก็ปลงวางธรรมเทศนาไว้เต้าอี้ก่อนเนาะ วันนี้ก็ขอแสดงมุทิตาสักการะเน่อ กับครูบาอาจ๋ารย์หลายรูปหลายองค์ ตะวานี้ 17 จังหวัดภาคเหนือ ในสังฆมณฑลหนเหนือ ก็มีก๋านเข้ารับประทานสัญญาบัตรพัดยศ จากเจ้าประคุณสมเด็จพระมหาวีระวงศ์ เลขานุการเจ้าประคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปรินายก หนเหนือเป๋นหนสุดท้าย ตะวานี้เสร็จสิ้นไป 529 รูป ตั้งแต่นครสวรรค์เป๋นต้นมาเป๋นตี้เรียบร้อย บางวัดเปิ้นก็แห่แหนแตนแต๊เข้าสู่ร่มอารามขวงแก้วตังสามแต่ละวัด บางวัดก็อาจจะเอาวันนี้ เพราะมันค่ำมันมืดเนาะ จะใดก็ต๋าม ตางรายก๋าน ตางญาติโยม เอฟซี แฟนรายก๋าน ของตางคลื่น 104 ก็ดี 96 ก็ดีเน่อ และเกล้ากระผมผู้ดำเนินรายก๋าน ก็ขอน้อมถวายมุทิตาสักการะ กับพระมหาเถระครูบาอาจ๋ารย์ทุกรูปด้วยความเคารพยินดียิ่ง แถมเรื่องนึ่งก็คือในวันตี้ 4 เน่อ วันตี้ 4 เมษายนตี้จะเถิงนี้ ก็จะมีกิจกรรมอันสำคัญ นั่นก็คือก๋านฟังเตสน์ฟังธรรม หรือว่าโครงก๋านเทศน์เทศนาธรรมสี่ภาค สี่ภาคก็คือสี่ภาคเหนือ ภาคใต้ ภาคกลาง หมู่เนี่ย วันนี้เป๋นหนตี้สองตี้ภาคเหนือ จัดขึ้น ณ ตี้หอประชุมแสดงสินค้านานาชาติ หรือว่าตี้ 700 ปี๋ หอประชุม หอแสดงสินค้า 700 ปี๋ ก็ขอเจิญจวนญาติธรรมญาติโยมทุกท่านเน่อ เข้าร่วมกิจกรรมตั้งแต่ 9 โมงไปจ๋นเถิง 4 โมงปู้นน่ะ ก็จะมีก๋านแสดงพระธรรมเตสนา ทั้งแบบธรรมาสน์เดี่ยวและสองธรรมาสน์ โดยพระนักเทศน์โครงการธรรมาสน์ทอง แล้วก็พร้อมกั๋นนั้นก็จะมีกิจกรรมต่างๆ อันเป๋นก๋านเฉลิมฉลอง ในวโรกาสตี้พระบาทสมเด็จพระเจ้าอยู่หัว ทรงเจริญพระชนมายุครบ 6 รอบ 72 พรรษา ก๋านนี้ก็เจิญจวนทุกท่าน และในโอกาสนี้เช่นเดียวกั๋นเน่อ ตางสถานีวิทยุคลื่น 96 ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพ สถานีวิทยุคลื่น 104.50 เฮาก็จะร่วมกั๋น ร่วมแรงกั๋น ร่วมกั๋นจัดตั้ง ไปตั้งโฮงตาน ไปตั้งโฮงตานเลี้ยงอุบาสกอุบาสิกาญาติโยมศรัทธาตี้มาร่วมกิจกรรมก็หลายปันคน หลายปันท่านอยู่ ก๋านนี้ก็เจิญจวนญาติโยมเน่อ ใผมีจิตเจตนาศรัทธาใค่ร่วมกับตางสถานีเฮา ด้วยก๋านร่วมกั๋นบริจาคปัจจัยต๋ามก๋ำลังจิตเจตนาศรัทธา เปื้อเฮาจะไปตั้งโฮงตาน หื้อตานข้าวน้ำโภชนะอาหารเลี้ยงอุบาสกอุบาสิกา ญาติโยมศรัทธา ตลอดจ๋นน้ำดื่มถวายพระเจ้าพระสงฆ์ตวย ก็เจิญจวนทุกท่านเน่อ ได้ร่วมกั๋นคนละเล็กคนละน้อย คนละไม้คนละมือ ในก๋านตี้จะทำบุญ ตุ๊ลุงได้ประกาศไปได้ 2-3 วัน ก็มีญาติธรรม สาธุชนญาติโยม แจ้งความจำนงเข้ามาร่วมในก๋านนี้ เอารายจื้อมันไว้ตี้ไหนล่ะ ก็มีผู้ร่วมบุญเข้ามา ขออนุญาตอนุโมทนาแหมกำเน่อ อันนี้เป๋นรายนามผู้ร่วมบริจาคสมทบตั้งโฮงตานในวันตี้ 4 เมษายนนี้ ขอบคุณอนุโมทนาบุญกับแม่อารีสดับ ร่วมทำบุญ 200 บาท แม่เรือนมูล ปิยะจันทร์ ดอยซิว ร่วมทำบุญ 300 บาท แม่เพ็ญศรี อินทจักร ร่วมทำบุญ 200 บาท แม่ถนอมศรี ด้วงอินทร์ 300 บาท แม่จันทร์ศรี ดวงแสง ร่วมทำบุญ 200 บาท แม่สายทอง อินทจักร 200 บาท โยมแม่ปราณี พยัคฆไคหพล 500 บาท แม่พรนภา แม่พรนภา จีนะทอง 200 บาท แม่วาสนา กันทวี 100 บาท แม่ครูเหรียญทอง จันที 500 บาท และก็ร่วมปู๋จาไม้ก๊ำ ก๊ำจะต๋าอายุปี๋ใหม่ หนึ่งเล่ม 500 บาท ร่วมถวายตานต้นเงินสมทบสร้างกุฏิสงฆ์โฮงหลวงแหม 1,000 บาท แล้วก็ตะวานี้ก็มีของคุณโยม อย่างนะ พอดีมันมีหลายบัญชี เดี๋ยวตุ๊ลุงจะเซาะหาลำมาต่อเน่อ แม่จันทร์ศรี โยมแม่จันทร์ศรี ปาละ 100 บาท แล้วก็ไม้ก๊ำแหมเล่มนึ่ง นี่เป๋นรายนาม ท่านผู้ใดจะฮ่วมเน่อ ตางหน้าจอ FC เฟซบุ๊กก็ดี ใค่ตานข้าวน้ำโภชนะอาหารร่วมกับตางตุ๊ลุงเน่อ อันนี้ของใผเอ่ย ปิ้งป้อง ปิ้งป้อง ก็เดี๋ยวจะไล่ผ่อเน่อ แล้วก็จะได้จดเอาลายหมายเอาจื้อของศรัทธานาบุญเฮา ก็ขอบคุณทุกๆ ท่านตี้ได้ติดต๋ามรายก๋านมา ตางหน้าจอเฟซบุ๊กไลฟ์วันนี้ก็หลาย นอกจากนั้นเน่อ ญาติโยมตังหลาย ก็ขอบคุณต้านตี้ได้ร่วมโมทนาปู๋จาไม้ก๊ำ กำโจคกำใจ๋ กำจะต๋าบารมี ร่วมกับตุ๊ลุง ก็มีหลายท่านหลายคน แต่ว่าได้รับแจ้งเพิ่มเติมมาก็มีโยมแม่สุทิน ลวน นางสาวจิราพร ลวน รับเป๋นเจ้าภาพไม้ก๊ำสะหลีปี๋ใหม่เมืองหนึ่งเล่ม 500 บาท โยมไพรวรรณ อินตะวร โยมจิรพันธ์ ลวน เด็กหญิงพัฒนวดี อินตะวร หนึ่งเล่มนะ แล้วก็ครอบครัวตระกูลจอมธรรม ร่วมถวายตานต้นเงินสมทบสร้างกุฏิสงฆ์โฮงหลวงหนึ่งต้น อุทิศกุศลหื้อป้อบุญธรรม จอมธรรม ขออนุโมทนาบุญขอบคุณตวย แล้วก็มีคุณโยมอนันต์ โยมสุรางค์ มาสา พร้อมครอบครัว บ้านป่าไผ่แจ้จ๊าง สันก๋ำแปง ได้นำปัจจัยมาร่วมทำบุญปู๋จาไม้ก๊ำสะหลี กำโจคจะต๋า กำบารมีธรรมปี๋ใหม่หนึ่งเล่ม ร่วมทำบุญถวายตานสร้างกุฏิสงฆ์โฮงหลวง ต้นเงินหนึ่งต้น รวมเป๋นเงิน 1,500 บาท ตุ๊ลุงก็ได้รับไว้เรียบร้อยแล้วเน่อ ขออนุโมทนาบุญขอบคุณตวย ก็ต๋อนนี้ก็จะมีหลายอย่างเนาะ พ่องก็ฮ่วมตานไม้ก๊ำ พ่องก็ตานต้นเงิน หรือร่วมสมทบในก๋านตั้งโฮงตาน ในโฮงก๋านตี้จะเลี้ยงญาติโยมในวันตี้ 4 เมษายนตี้จะเถิงนี้ตวย ก็พอดีไปต๋ำใส่หน้าจอเฟซบุ๊กไลฟ์หลุด เหลือก้าอันใหญ่ปู๊นนั้น ได้เครื่องใหญ่ตั๋วมันนิ้วแสบต๋า ก็เดี๋ยวตุ๊ลุงจบรายก๋าน ตุ๊ลุงจะไปไล่คอมเมนต์ ไปไล่ตรวจผ่อคอมเมนต์เน่อ ขอบคุณทุกสายตี้เข้ามาหลวงหลายตวยวันนี้ ต๋าลังตี้หันเข้ามาตางหลังนี้ ก็จะมีใผ โยมตู่ก่ะ ตะกี้ก่ำลังจะผ่อ เฮ้อ มันไหลแวบ ตั๋วมันน้อย ขยายตั๋วได้ก่อ อันช่างเทคนิค อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ต๋าคนเฒ่าเนาะ เพราะมันห่างตวยเหีย แสบต๋า แต่ว่าใจ๊แว่นต๋า วันนี้ลืมเอามา ก็เลยต้องหรี่ต๋าลุบลิบลุลีเพ่ง เนี่ย บริการทันใจดีแต๊ ขอบพระคุณอย่างสูงเน่อ ท่านพระครูสมุห์ วิสุวัฒน์ ผู้ปิดทองหลังพระ ได้ไปไหนอะ วันค่ำคืนฮุ่ง นั่งเฝ้าหน้าเครื่อง ประเดี๋ยวนี้ก็นั่งกองบอกปุ๊บ ปุ๊บก็แป๊บ ก็เดี๋ยวเอาเป๋นว่า ถ้ารายก๋านจบแล้วตุ๊ลุงจะไปผ่อเนาะ โอ้ ดีแต๊ๆ ถ้าเปิ้นเปิดหื้อก็บ่ได้หันเน่อ ตางหน้าจอนะ ตางเฟซบุ๊กนะ ตุ๊ลุงบ่จ้าง มีหน้าตี้แต่เปิดกับปิดอย่างเดียว นอกนั้นเป๋นหน้าตี้ของท่านเจ้าพระครูสมุห์ วิสุวัฒน์ ดีเจ ผอ. 104.50 ก็สองสถานีเฮานี่เป๋นหลัก ตึง 96 ตึง 104 เนาะ เดี๋ยวเวลาแถมหน้อย จะไปตั๊กกระต่ายตางบ้านก่อนเนาะ เดี๋ยวหน้าจอเฟซบุ๊กไลฟ์นี้ เดี๋ยวจบรายก๋านจะไปตั๊กเนาะ มีหยังจะติชมรายก๋านก็พิมพ์เข้ามาได้ น้อมรับทุกคำ แต่คะแนนปตามาเนาะ มีหยังจะติชม จะร่วมบุญโตยก็สามารถพิมพ์เข้าไปได้เนาะ ตุ๊ลุงเข้าไปตรวจดูใผฮอมใผหยัง ตุ๊ลุงก็จะมาจดลงบัญชีโตย อ้าว ไปตางบ้าน เหลือเวลาแถม 2 นาที ตางบ้านมันตึงมีใผอู้ตุ๊ลุง เพราะเอฟซีตางบ้านมีละ หายแซบหมดละ โยมสุพรรณีเข้ามาตางในนี่ เดี๋ยวก่อนเด้อ ไปแจ้งเข้ามาตางในนี่ว่าจะไหว โยมสุพรรณี อีมังกะ แม่นก่อ โยมสุพรรณี เมืองมา โยมสุพรรณี เมืองมา อันนี้ร่วมทำบุญโฮงตานเนาะ 300 บาท สาธุอนุโมทนาเนาะ โฮงตานก่ำลังได้ตั้งแต่ประกาศมาได้อยู่ 2,000 ถ้าจ๋ำบ่ผิด บ่ได้รวมนะ ประมาณ 2,300 หรือว่า 2,500 นี่ ก็ได้ไปต๋ามนั้นเนาะ 2,000 ป๋าย ก็ได้สัก 20 ก่อง 30 ก่องก็ได้ไป ต๋ามปัจจัยนะ หญ้าเสี้ยงก็มาอิ่ม ถ้าได้หลายก็เลี้ยงเต๋มตี้ นี่ก็แล้วแต่บุญ จะเปิงหื้อเสียหน้าเสียต๋าในสถานีเฮาเน่อ ตึง 104 ตึง 104.50 ตึง 96 หั้นนะ จ้วยกั๋นคนละเล็กคนละน้อยเน่อ ทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบายต่อเต้ากุมเฒ่า กิ๋นไป กิ๋นตานไป เมื่อเฮามีอายุ เมื่อเฮามีก๋ำลังวังชานี่ เป๋นบุญกุศลของเฮาไว้เสวยในภายภาคหน้า บ่ต้องไปถ้าคนอื่น บุญกุศลต้องทำเองสร้างเอง อย่าหวัง เปิ้นว่ากำเมืองเปิ้นว่าจะไปหวังน้ำห้วยหน้า กำว่าจะไปหวังน้ำห้วยหน้า ก็ไปถ้าลูกหลานจะตานหื้อยามเมื่อเฮาสิ้นลมต๋าย ทำคนเดียว สตางค์อย่างเฮามีธนาคารเนี่ย ของเฮามีหั้นน่ะ ATM ก็เป๋นจื้อเฮาอะ พร้อมตี้จะกดได้ตลอดเวลา ลองเป๋นของลูกของหลานกะเถาะ อีหล้า อีแม่ขอสตางค์ 500 จะไปตานไม้กำน่ะ ตวยตุ๊ลุงในวัง เออ บ่ตานบ่เตินเต๊อะแม่ ใจ๋เย็นๆ ตานก็ตาน มันยังบ่เถิงปี๋ใหม่เตื้อ ถ้าเป๋นของเฮานี่ ตุ๊ลุง เลขบัญชีหยังกา บอกเลขไป เดี๋ยวกดปิ๊งป้อง เป๋นของตุ๊ลุงละ เป๋นบุญกุศลเกิดขึ้นละ เพราะนั้นเมื่อมีก็ทำ แต่ถ้ามันบ่มีก็บ่ต้องไปเดือดร้อนเน่อ อี่ป้ออี่แม่เน่อ ทำบุญแล้วหื้อมันสุขใจ๋ บ่ใจ้ทำบุญแล้วเดือดร้อน บ่มีก็ยกมือ 10 นิ้ว เฮามีเต้าใดก็ตานไป เจ้ามันบ่มี แล้วก็ไปขอไปเดือดร้อนลูกหลาน ก็เดี๋ยวลูกหลานก็มาแจ้ง แจ้งบ่ปอนะ ลามแผดตุ๊ลุงปู้นนะ เผลอๆ โดนอาตุ๊ห้า มื้อนี้ก็บึดอันนึ่ง บึดอันนึ่ง ตางกูหาปอบ่ตัน จะโดน บ่ได้สักกำมาบุญนะ ได้กะบาปไปเนี่ย มีเฮาก็ตานไป กิ๋นไปตานไปเต้าตี้เฮามีอยู่ มีนักก็ตานนัก มีน้อยก็ตานน้อย บ่มีก็ยกมือ 10 นิ้วเอา บางพ่องก็มีนักตานน้อย อันนี้ก็เศรษฐีขี้จิ๊ก็มี จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เอาไว้หื้อบ่าแก้วมาลูน เอาไว้หื้อบ่าแก้วมาแซมไปหวดหมด ล่าบ่ล่าเก็บสตางค์ไว้เป๋นหุ้น เป๋นหุ้น เป๋นกูน เป๋นกอง บุญมีต๋ายละ เขาก็ยังมาแบ่งกั๋นอยู่นะ อันเนี้ย เพราะนั้นฝากไว้กับอี่ป้ออี่แม่ญาติโยมเนาะ โอ้ วันนี้ดีใจ๋เนาะ ตางบ้านบ่มีสักสาย ขอบคุณเนาะ ตางบ้านตางจอง สองสถานี บ่มีสักสายเข้ามาก๋ำลังใจ๋วันนี้ เวลาหมด หมดเวลาพอดี ขอบคุณตางเฟซบุ๊กเนาะ ครูบาอาจ๋ารย์หลายรูปหลายท่านหลายคน ติดต๋ามตางเฟซบุ๊ก แต่ตางสถานีดักปิ้ง ดักจื้อกือ มันลือฟังธรรม บ่มีสักสาย ดก ฟังเสียงตุ๊ลุงบ่มีสักสาย นี่แสดงว่าเต็มตี้เนาะ ไม่เป็นไร ไม่มีก็ไม่เป็นไร ก็เตศน์ไปต๋ามหน้าตี้เนาะ มีคนฟังก็ทำหน้าตี้ไป มีคนฟังก็เตศน์ไป เพราะเปิ้นถวายเวลาหื้อ มิได้จ่มนะ แต่อู้หื้อฟังบ่ดาย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ ข่าวสารบางอันก็บ่ได้แจ้งสักกำเนาะ ก็รอเดี๋ยววันต่อไปตุ๊ลุงจะเอามาประชาสัมพันธ์ มีงานกุศลหลายวัดหลายวาตี้เปิ้นฝากมา เวลาเฮามันน้อย เฮาจะมาอู้นักเนาะ ก็จะว่าปากนักอู้นักหั้นเนาะ ก็เลยต้องเน้นตางธรรมะไปก่อน ส่วนตี้จะอู้จะจ๋าก็ใจ๊เวลาประมาณ 4-5 นาที ตั๊กตายกั๋น วันนี้ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันว่างต่อไปตางหน้า ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง